హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు రెండు తెలుగు రాష్ట్రంలోని బంగారం మరియు వెండి ధరలు ఏ విధంగానో తెలుసుకుందాం. ఫ్రెండ్స్, బంగారం ధరలు ప్రతిరోజు హెచ్చుతగ్గులు చోటు చేసుకుంటున్న విషయం తెలిసిందే. గత కొన్ని రోజులుగా పెరిగిపోతున్న బంగారం ధరలకు కాస్త బ్రేక్ పడింది. గడిచిన 2 రోజులుగా పసిడి ధరలు స్థిరంగా ఉన్నాయి. అయితే నేడు బంగారం ధరలు స్వల్పంగా తగ్గుదల నమోదు చేసుకున్నాయి. ఫ్రెండ్స్, ఈరోజు బంగారం ధరలు తెలుసుకునే ముందు నాదొక చిన్న రిక్వెస్ట్. ఈ వీడియోని లైక్ చేయండి. మొదటిసారిగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ బటన్ని క్లిక్ చేయండి. ఈ విధంగా చేయడం వల్ల నేను ఎప్పుడు గోల్డ్ వీడియోస్ అప్లోడ్ చేసినా మా నోటిఫికేషన్ మీకు ముందుగా చేరుతుంది. ప్రతిరోజు గోల్డ్ మరియు సిల్వర్ అప్డేట్స్ని మీరు మిస్ కాకుండా చూడవచ్చు. రెండు తెలుగు రాష్ట్రంలోని హైదరాబాద్, విజయవాడ బులియన్ మార్కెట్లో ఈరోజు బంగారం ధర చూసినట్లయితే 22 క్యారెట్ల 10 గ్రాముల బంగారం ధరకు 50 రూపాయల తగ్గుదల నమోదు చేసుకుని 56,800 రూపాయల వద్ద సేల్ అవుతుంది. మరియు 22 క్యారెట్ల 8 గ్రాముల బంగారం ధరకు 40 రూపాయల తగ్గుదల నమోదు చేసుకుని 45,440 రూపాయల వద్ద సేల్ అవుతుంది. అదేవిధంగా 24 క్యారెట్ల 10 గ్రాముల స్వచ్ఛమైన బిస్కెట్ బంగారం ధరకు 50 రూపాయల తగ్గుదల నమోదు చేసుకుని 61,970 రూపాయల వద్ద సేల్ అవుతుంటే 22 క్యారెట్ల 8 గ్రాముల బంగారం ధరకు 40 రూపాయల తగ్గుదల నమోదు చేసుకుని 49,576 రూపాయల వద్ద సేల్ అవుతుంది. ఫ్రెండ్స్, ఇంక ఈరోజు వెండి విషయానికి వస్తే 1 కేజీ వెండి ధర 79,200 రూపాయల వద్ద సేల్ అవుతుంది. ఫ్రెండ్స్, ఈరోజు బంగారం ధరలు స్వల్పంగా తగ్గుదల నమోదు చేసుకుంటే వెండి ధరలు మాత్రం స్థిరంగా కొనసాగుతున్నాయి. సో ఇవి ఫ్రెండ్స్ ఈరోజు బంగారం వెండి ధరలు. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.